హాయ్ ఫ్రెండ్స్, వెగా ప్రోడక్ట్ ఇది. ఇందులో హెయిర్ బ్లోవర్తో పాటు మనకి హెయిర్ స్ట్రైట్నర్ కూడా ఇస్తున్నారు. ఇది మనం ఒకసారి ఓపెన్ చేసి చూస్తే ఇందులో మనకి స్ట్రైట్నర్తో పాటు ఎయిర్ బ్లోవర్ కూడా ఇస్తున్నారు. ఇందులో స్పెషల్ ఏంటంటే మనం ఇక్కడ చూసినట్టయితే ఇది వెగా వాళ్ళది. దీనికి హెయిర్ స్ట్రైట్నర్కి మనకి లాకింగ్ సిస్టమ్ అండ్ అన్లాకింగ్ కూడా ఇస్తారు. దీనికి ఏంటంటే సెరామిక్ కోటెడ్ ప్లేట్స్ ఉంటాయి బోత్ సైడ్స్. అండ్ దీంతోపాటు దీన్ని అన్లాక్ చేసేటప్పుడు మనం అక్కడ బటన్ ఉంటుంది, అన్లాక్ బటన్. దాన్ని ఓపెన్ చేసి క్లిక్ చేస్తే మనకు ఆటోమేటిక్గా 2 ప్లేట్స్ అనేవి ఓపెన్ అవుతాయి, సెరామిక్ ప్లేట్స్. అండ్ మనకి దీనికి హీట్ అడ్జస్ట్మెంట్ కూడా ఇచ్చారు. దీని గురించి మనం కావాలంటే మనం అడ్జస్ట్మెంట్స్ కూడా చేసుకోవచ్చు. 0 and 1 అని ఉంటుంది. మనకి హీట్ ఎంత కావాలంటే అంత పెట్టుకోవచ్చు అనమాట. సఫిషియంట్ హీట్ అనేది మన హెయిర్కి పెట్టుకోవడం వల్ల ఇది హీట్ అనేది సర్క్యులేట్ అవుతుంది. హెయిర్ కొద్దిగా మనకు కర్ల్స్ కావాలంటే కర్ల్స్ అండ్ సాఫ్ట్నింగ్ కావాలంటే సాఫ్ట్నింగ్ హెయిర్ మనం అడ్జస్ట్ చేసుకోవచ్చు. అండ్ బ్లోవర్కి వచ్చేటప్పటికి దీనికి హై స్పీడ్ ఒకటి ఉంటుంది. అండ్ మోరోవర్ దీన్ని లో స్పీడ్లో కూడా అరేంజ్ చేసుకోవచ్చు. ఎక్కువ హీట్ కావాలనుకుంటే బటన్ నొక్కుతాము. అండ్ దీన్ని ఫ్లెక్సిబుల్ కూడా ఫోల్డ్ చేసుకోవచ్చు మనకు నచ్చిన విధంగా. దీన్ని బాగా డిజైన్ చేశారు. అండ్ మోరోవర్ ఇది బాగుంటుంది. అసలు హెయిర్ చూసారని ఎలా ఉందో, టాప్ చూసారు అంత బాగా ఈజీగా చేసుకుంటుందో హెయిర్లో. స్ట్రైట్నింగ్ కూడా చూడండి ఎంత ఫ్లెక్సిబుల్గా చేసుకుంటుందో. మనకి బ్లోవర్ అండ్ స్ట్రైట్నర్ 2199 రూపీస్కి